สวัสดีครับ มื้อนี้หมอรวยพามาตามในทางของช่างคมนะครับ ช่างคมเพิ่นฝันเห็นเพื่อนร่วมงานที่ตายไปแล้ว มาขึ้นรถเพิ่นนะครับ แล้วก็ภรรยาเพิ่นก็ฝันเห็นคนเดียวกันที่ช่างคมฝันเห็นนะครับ มาชวนไปเที่ยวนะครับ ก็เป็นเรื่องแปลกที่ผัวกับเมียฝันเห็นคนผู้เดียวกันในมื้อเดียวกันนะครับ ก็อาจจะเป็นเพิ่นมาให้โชคให้ลาภก็ได้นะครับ เพิ่นตีตัวใดหรือเลขทะเบียนรถเพิ่นตัวใด ลองไปติดตามรับฟังรับชมกันเลยครับ แล้วก็บอกกันอะไรกันเนี่ย เออ อยู่ของมันกล้องกันเลยมาเว้าในรถบ่ได้ บ่ได้สตาร์ทรถนะฮอน นี่กันเนี่ยไหนว่าถ่ายคลิปกันจอดรถถ่ายกันเนี่ยนะ เนี่ย เป็นไงวันๆ โชควะ คือเขาอัน เขายังไปเขาอัน ธ.ก.ส. บ่ ออมสินนี่ล่ะ บ่รู้เลย เขาออมสิน 80 ไหม เลขหยัง เลขหยังก่อ เขา 80 ออมสินน่ะนะ บ่รู้ ข้อยบ่ได้สนใจออมสิน อย่างอื่นข้อยบ่ค่อยสนใจเด้ เออ หมายถึงว่าเลขเจ้าให้มา มันเข้าออมสินนะมันน่ะ 80 ไหม เด้ ในหลวงนั่นไหม เด้ โอ้ อันเลขอันที่ว่าไอ้เลข 8 นั่นเนาะ เออ 8 ตัวเดียวนั่นล่ะ โอ้ ข้อยก็บ่รู้ดอกว่ามันเข้าอีหยัง ข้อยบ่ได้ภาษาบอกลาวบอกหยัง ข้อยบ่นั่นดอก เออ ข้อยบ่ไอ้ บ่เล่น ภาษาเลขพวกนี้บ่เล่น ครับ ครับ งวดนี้เป็นไง ช่างคมฝันดีบ่งวดเนี่ย โอ้ เมื่อคืนนี่ฝันแปลกกว่าเมื่อคืนนี่แหม เอา อัดแล้วบ่นี่ เออ อัดแล้ว อัดแล้ว เอาเว้าสู่ FC ฟัง โอ้ เด้อ อัน โอ้ย ฮ้อน หาหมวกตั้งโทรศัพท์บ่ได้ถือเอานี่เนาะ เด้อ ฝันว่าเมื่อคืนนี่ฝันว่าขี่รถไปไสบุ ไปกับเมียล่ะ ไอ้บัดนี้เมียเลยว่า อัน โอ้ย จักสิเว้าว่า สิโอ้ย ชื่อเพิ่นได้บ่ล่ะ ฮะ คนที่ตายไปแล้ว ได้ เว้าชื่อคนตายเป็นไปหยัง เนาะ อันเพิ่นก็เป็นนี่ล่ะ เพิ่นเป็นผู้จัดการโรงงานเย็บผ้าอยู่นี่ล่ะ ไอ้โรงงานเก่าเมีย ครับ ไอ้ที่เคยเฮ็ดนะ ครับ บัดนี้เพิ่นว่า เดี๋ยวข้อยขี่รถไปไสบ่รู้ เดี๋ยวไอ้เมียเลยว่า เดี๋ยวลงไปรับที่ไกล เสียงหยัง โอ้ย นี่ตุ้ยละฮ้อนแล้ว เรากดลง เราก็บ่กด บ่เฮ็ดได้หรอ เอาเลยบาดเนี่ย โอ้ อันขี่รถไป บัดนี้เมียเลยว่า เดี๋ยวลงไปรับพี่ไก่กับพี่เจียวไปเที่ยวนำก่อน พะนะว่า ในฝันนั่น ข้อยก็นั่งท่าอยู่เทิงรถเด้ มันก็ฝันแปลก ข้อยก็นั่งท่าอยู่เทิงรถ บัดนี้บ่ว่าเขาจัก 5-6 นาทีล่ะ เพิ่นก็มา พายกระเป๋ามา ใส่เสื้อสีขาวๆ พายกระเป๋าขึ้นมานำเพิ่นนี่นะ ก็เปิดขึ้นมาทั้งแคปแล้วมานั่งข้างหลัง มานั่งข้างหลัง ข้อยก็หวัดดีเพิ่นเนาะ ไอ้ สวัสดีครับ เพิ่นก็บ่เว้าเด้ทีนี้ คนใดเป็นผัวตายเด้ พ่อใหญ่รวย ครับ ว่าตายไปประมาณ 7 ปีแล้ว แต่ว่าเมียนี่ยังอยู่อยู่ แต่ว่าเพิ่นบ่เว้าแหม ผัวน่ะบ่เว้าเลย เนาะ แต่ผัวตายไปแล้ว แม่น ผัวตายไปประมาณ 7 ปีแล้ว ผีบ่ค่อยเว้าเด้ เอานี่ล่ะ บ่เว้าเลย นั่งรถปั๊บ ข้อยก็บ่เว้า ข้อยก็ถามว่า สิพากันไปเที่ยวไอ้ไสอีกล่ะเหรอ ถามกันนะ บ่เว้า เมียก็บ่เว้า มีแต่ข้อยกับเมียเว้าสองคน หาข้อสรุปบ่ได้เด้ว่าสิไปเที่ยวไส ก็ขับรถไปเรื่อยๆ ขับไปทั่วทีปทั่วแดน ไปนำในป่าในหยัง ไปทั่วทีปทั่วแดน มันก็บ่เว้า เอ้า เน็ตบ่แฮงวะ ข้อยก็เลยเอะใจว่าสองคนนี้คือบ่เว้าอีหยัง โอ้ แต่ว่าเพิ่นตายไปแล้ว ในความฝันนี่คือเพิ่นยังบ่ตายเด้ พ่อใหญ่รวย เออ ในความฝันนี่คือเพิ่นยังมีชีวิตอยู่ ยังสาวจุนพูนคือเก่านะ เพิ่นก็ตายได้ 7 ปีแล้ว แต่ว่าไปฝันเห็นเพิ่นก็แปลกเลย แต่คนที่บ่เคยคิดบ่เคยฝัน อันนี้ก็บอกสู่ฟังซื่อๆ ว่า ถ้าที่มันเป็นแนวทางน่ะเนาะ ซื้อตัวใดล่ะ อายุเพิ่นตาย ตอนเพิ่นตายเพิ่น 57 ปี 57 ปีเนาะ พ.ศ. 11 เนี่ยเนาะ พ.ศ. 11 พ.ศ. 11 เนาะ แต่ว่าเพิ่นคือ เพราะเพิ่นขึ้นมาแต่รถคันนี้ ก็ว่าก็สิเป็นมั่นใจรถคันนี้บ่ เออ หมายเลขทะเบียนรถแหม 43 เพราะว่า 4334 ก็ 143 143 เนาะ เออ ย่านเลขรถแล้วพวกช่างคม สิเป็นเลขรถหรือสิเป็นอายุเหรอ แต่ว่าข้อยก็บ่มั่นใจคือกัน เอาก็ลงสองอย่างก็ได้ อายุ 57 ปีเนาะ แม่น ผู้ตายน่ะ แม่น แม่น เมียเพิ่นเด้อ อันว่า เมียเพิ่นนี่บ่ฮอดตอนอันนั้น ตอนนี้บ่รู้จักที่ตอน 6-7 ปีก่อนเนี่ย สิประมาณ 50 สิเป็นน้องผัวอยู่ดอก สิเป็นน้องผัวอยู่ดอก เป็นน้องผัวเนาะ บ่รู้ว่าเมียนี่ข้อยบ่คิดดอก ข้อยคิดแต่ผัวเนี่ยนะ เพราะว่าเพิ่นขึ้นมานั่งรถนำข้อยแบบคนตายแหม เออ เอาเนาะครับเนาะ ก็สิเป็นอายุผัว 57 ปี เลขรถช่างคม 14 แม่น 1434 บ่ 143 143 เนาะ 4143 อ๋อ 4143 เอาเนาะครับ แม่น มันก็ฝันแปลกเลย บัดนี้มาตื่นมื้อเช้ามา มาบอกให้เมียฟังว่า เมื่อคืนนี้ฝันเห็นพี่ไก่ขี่ไอ้รถเฮา พะนะว่า เอ้า เมียก็บอกว่า เอ้า ข้อยก็ฝันคือกัน พะนะว่า มันก็แปลกเด้อ พ่อใหญ่รวย ว่าฝันเห็นคนเดียวกันแหม เมียฝันเห็นผู้เดียวกันบ่ เออ เมื่อคืนเนี่ย เมีย เอ้า เมียก็ว่า เอ้า ข้อยก็ฝันคือกัน พะนะว่า เมียก็ว่า ฝันว่าสิพากันไปเที่ยว พะนะว่า เอ้า ข้อยก็เลยแปลกใจ เอ้า มันมาฝันพร้อมกันเด้อ ซั่นดอก มันก็แปลกเด้อ ฝันเห็นคนนี้แหม เมียขี่รถคือกันบ่ ขี่รถเจ้าบ่ บ่ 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 อ๋อ แต่ว่าชวนไปเที่ยว แต่ว่าสิไปเที่ยวนำกัน แต่ว่าสิไปเที่ยวนำกัน แต่ว่าสิมีคนนี้พร้อมนะ มีอัน มีคนที่ตายพร้อม โอ้ มีทั้งผัวทั้งเมียไปนำกัน บ่ฝันเห็นเมียเพิ่น ฝันเมียข้อยนี่ฝันเห็นแต่ผัวเพิ่น อ๋อ เมียฝันเห็นแต่ผัวเนาะ ก็แสดงว่าคนตายตั้งใจมาบอกเลขเฮาเด้เนี่ย ตั้งใจมาบอกอัน ทั้งเจ้าทั้งเมียเจ้าเลย นี่ข้อยก็เลยงง เอ้า ฝันเห็นคนเดียวกันในคืนเดียวกัน คนที่ตายไปแล้ว จากคนที่บ่เคยคิดบ่เคยหยัง มันก็แปลกเลย ข้อยก็แปลกตรงนี้แหละว่า ฝันเห็นพร้อมกันเนี่ย โอ้ เมียชื่อแจ๋ว ผัวชื่อไก่เด้ เออ พี่ไก่เนาะ เมียเจ้าว่าชื่อตัวใด เมียเจ้าว่าชื่อตัวใด เมียเจ้า เมียข้อยว่าผัวชื่อไก่ เมียชื่อแจ๋ว นี่เป็น 79 บ่ พะนะว่า เพราะว่ามันจะเป็น เป็นไปได้อยู่เด้ 79 งามอยู่ ฝันเห็นคน มันฝันเห็นคนตายคนเดียวกัน ในคืนเดียวกันเนาะ เออ ตื่นมาเมื่อเช้าก็บ่บอกให้เมียฟังว่าเมื่อคืนนี้ฝันเห็นพี่ไก่กับพี่แจ๋วขี่รถไปนำเฮา พะนะว่า เออ บัดนี้เมียก็ว่าแต่ เอ้า ฝันคือกันเลย พะนะว่า ข้อยก็ฝันเห็นเพิ่นในเมื่อคืนนี่ พะนะ อันพี่ไก่ พะนะว่า ครับ ข้อยก็เลยงงบักใหญ่เลย เอ้า ไปฝันเห็นคนคนเดียวกันในคืนเดียวกันได้ยังไงว่าซั่นเนาะ เออ เอา ช่างคมก็ สรุปว่าช่างคมก็สิมักเลขรถเนาะ แม่น แม่น มักเลขรถ 4143 ครับ กับเพิ่นตายตอนอายุ 57 ปี แล้วก็ พ.ศ. เพิ่น 11 นี่เนาะ บ่รู้เลยว่ามันไล่ไปเด้ เพราะว่าตายไปหลายปีแล้ว เฮาบ่รู้ 11 เหรอ เพราะว่าอายุ 57 ปีต้อง 11 เหรอ เฮาลบปัจจุบันไว้เด้ บ่ เอาตอนตายไปเลย เออ เอา เจ้าคิดว่า 11 เนาะ ครับ หน้าที่คิด ข้อยคิดเบิ่งมันเป็น 11 แหม เออ เอา ผมก็คิดว่าน่าสิเป็นเลขรถนี่แหละ คิดว่าเด้ เนาะ เพิ่นมานั่งเทิงรถเทิงเมียก็ฝันเห็นกันอีก ก็อายุ 57 พ.ศ. 11 เนาะ เออ พ.ศ. 11 อายุ 57 ปี ครับ เลขรถช่างคมก็ 4143 เนาะ 4143 มันก็แปลกที่ว่าหม่องฝันเห็น ฝันเห็นคนตายคนเดียวกันในคืนเดียวกันพร้อม ครับผม ขอบคุณ แปลกตรงนี้ล่ะ เอา ขอบคุณช่างคมหลายๆ เด้อนะครับ เออ เอา ครับ ขอบคุณ ซ้ำนี่ล่ะ มันฮ้อน พอดีอัน อยู่ในรถคือกัน ปิดรถไว้ ฮ้อนๆ เด้อเดี๋ยวนี้ โอ้ย นี่ก็ฮ้อนกันนะ โอ้ย เฮ็ดแตก เฮ็ดแตกเลย เออ เออ โอเค